얼룩이 얼룩이야 아휴 잠이 그렇게 많이 오나 얼룩아 얼룩아 잠이 그렇게 많이 와요 아휴 오늘 또 주사 맞는데 그냥 생 똥을 막 싸가지고 아휴 그래도 맞고는 옛날같이 막 피하고 이러진 않더라구요 편안하게 자고 있어요 얼굴도 한층 더 예뻐졌잖아 하루만에 얼룩아 눈 좀 떠봐 얼룩아 이십차 맞았어요 어저께 하룻밤 어제 하루는 쉬었어